아따 잘하셨어요 이제 그러면은 그 다음 멀리 이제 넘어 가야지요 이제 빠른 죽물이를 배워 보시겠어요 별주부 여짜 오데 나라에 환우가 있어 약을 구하러 가는디 무슨 봉패이 싸우릴까 별주부 모친이 하는 말이 내 자식 중심이 그리한 줄은 내 이미 알았지만은 니가 세상을 간다기로 니 직위를 보기 위하여 잠깐 만료를 허였구나 수로만리를 무사히 다녀오도록 허여라 별주부 모친께 하지 거고 침실로 돌아와 부인의 손을 잡고 당상의 학발 모친 지체 평안하시기는 부인께 메였소 지체 평안하시기는 부인께 메였소 별주부, 별주부 마누라가 별주부 마누라가 아주 잘하시네 그러죠 별주부 시작 별주부 마누라가 별주부 마누라가 별주부 마누라가 아자음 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 그렇지 그거예요 별주부 마누라가 아장 별주부 마누라가 아장 음... 거리고 거리고 나오더니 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 여보나리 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 세상 간단 말 웬 말이요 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 이게 수파광 이게 수파광 깊은 물에 깊은 물에 깊은 물에 깊은 물에 아니 여봐봐 양주 양주 시작 양주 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 왕쥬 마쥬 떠 마쥬 떠 맛좋은 흥미, 맛좋은 흥미 맛좋은 흥미, 맛좋은 흥미, 맛좋은 흥미 보던 맛좋은 흥미, 맛좋은 흥미 보던 이제는 다 버리고 빨리 청산 가신다니 빨리 청산 가신다니 이제 가면 언제 와요 이제 가면 언제 와요 가기는 가되 못 잊고 가는 것이 있네 세 번째 박 가기는 가되 못 잊고 가는 것이 있네 무엇을 그다지 못 잊어요 무엇을 그다지 못 잊어요 항상 학발들은 못 잊어요 항상 학발들은 못 잊어요 초석 공대를 못 잊어요 초석 공대를 못 잊어요 여보 나리 여보 나리 여보 나리 여보 나리 여보 나리 세상 간 단 바리 웬 말이요 이 이 수파 광 깊은 물에 이 수파 광 깊은 물에 양주 마주 떠 양주 마주 떠 마주 떠 그치 양주 마주 떠 마주 떠 이거 중요해 마주 떠 양주 마주 떠 그치 마주은 흥미 보던 일을 마주은 흥미 보던 일을 그치 이제는 다 버리고 이제는 다 버리고 빨리 청산 가신다니 빨리 청산 가신다니 이제 가면 언제 와요 이제 가면 언제 와요 이제 가면 언제 와요 그렇게 하죠 가기는 가되가 세 번째 박에서 가기는 가되 못 잊고 가는 것이 있네 그렇게 해서 일곱 번째 박사 못 잊고 가는 것이 있네 이렇게 가기는 가되 못 잊고 가는 것이 있네 무엇을 그다지 못 잊어요 무엇을 그다지 못 잊어요 무엇을 그다지 못 잊어요 자 당상 다 두 박자씩 당상 이렇게 시작 당상 하팔 늙은 모친 조석 공대를 못 잊어요 조석 공대를 못 잊어요 그러지 군신 아니 군신 유 후 후 후히 군신 유 후 후히 창한 충성 창한 충성 조정 사 지글 못 잊어요 조정 사 지글 못 잊어요 옛날에 들은 거시기가 있어놔서 잘 들으시네 그러리죠 여보나리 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 세상 간단말이 웬 말이오 세상 간단말이 웬 말이오 세상 간단말이 웬 말이오 이 수파광 깊은 무대 이 수파광 깊은 무대 이 수파광 깊은 무대 양주 마주 떠 양주 마주 떠 양주 마주 떠 맛좋은 흥미 보던 일을 맛좋은 흥미 보던 일을 이제는 다 버리고 빨리 청산 가신다니 이제는 다 버리고 빨리 청산 가신다니 이제 가면 언제 와요 이제 가면 언제 와요 가기는 가되 못 잊고 가는 것이 있네 하나 둘 가기는 가되 못 잊고 가는 것이 있네 무엇을 그다지 못 잊어요 무엇을 그다지 못 잊어요 당상 낯발들 극뭇 모친 당상 낯발들 극뭇 모친 극뭇 극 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 그치 곡을 이쁘게 해야 돼요 탕상 학발들근 모친 탕상 학발들근 모친 추정? 추정 아 추석 탕상 학발들근 모친 추석 공대를 못 잊어요 탕상 학발들근 모친 추석 공대를 못 잊어요 탕상 학발들근 모친 장한 충성 군신 유이 장한 충성 군신 유고고이기 군신 유이 그렇지 유고고이기 유이 장한 충성 장한 충성 장한 충성 조정사 직을 못 잊어요 조정사 조정 조정 조정사 조정 조정사 직을 못 잊어요 그렇게 여보 여보나리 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 세상간단말이 웬 말이오 이스파광 깊은 무대 이스파광 깊은 무대 양중하줏더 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 군신 유인 차안 충성 조정사직을 못 잊어요 조정사직을 못 잊어요 겁나 잘해 부요 아따 그냥 세련미가 잘잘 넘쳐 세련미가 잘잘 넘쳐 이래 잘해도 되는 건가 싶어 뭔 단체 강습이래 잘한가요 혼자면 못해 아니야 어느 날 혼자도 잘할 거야 수요일에 기대치가 있어 내가 선생님 따라가니까 한번 다 까먹어 아냐아냐 내가 볼 때 오선생님 많이 보고 많이 연습하고 세일 반이 장차의 일렐 반여 장차의 일렐 반이라고 디테일이 아주 말도 못하게 좋아져 버렸어요 그러니까 확실히 세월이 가야 되고 여기 반복하면 좋을 수밖에 없네 확실히 다르네 2020년을 기다려야 돼 반지도 2020년이야 여보나리 여보나리 시작 여보나리 여보나리 세상 간단 말 웬 마리요 세상 간단 말 웬 마리요 이 수파왕 깊은 물에 이 수파왕 깊은 물에 양주 마주 떠 양주 마주 떠 맛좋은 흥미 보던 일을 이제는 다 버리고 말리 청산 가신다니 이제는 다 버리고 말리 청산 가신다니 이제 가면 언제와요 이제 가면 언제와요 가기는 가되 못 입고 가는 것이 있네 가기는 가되 못 입고 가는 것이 있네 무엇을 그다지 못 지져요 무엇을 그다지 못 잊어요 항상 앞발 늙은 모친 항상 앞발 늙은 모친 항상 앞발 늙은 모친 공통LY 군신유후이 장한チュウ 성 군신유후이 장한チュウ 성 군신유후이 창한 Hung 성 ickenatoonTO 구종사 직을 못 지 Arkansas 구종사 직을 못 잊어요 구정사 직을 못 잊어요 겁나게 잘해 본 짓소이 그러면 붙여서 한번 해봅시다잉. 봐갖고 잘하면 뒤에도 끝내버리게잉. 같이 붙여서 해보고 그 뒤에도 마저잉. 끝내버립시다잉. 여보 시작! 여보 나리 여보 나리 세상 간다는 말이 웬 말이요. 이수파왕 깊은 물에 양주 마주 떤. 바다 좀 흥미 보던 일을 이제는 다 버리고 말리 청산가 신나니. 이제 가면 언제 와요. 가기는 간대. 못 잊고 가는 것이네. 무엇을 그다지 못 잃어요. 항상 박발 늙은 오진 초성 공대를 못 잃어요. 군신 유희 장안 중성 부정 사직을 못 잃어요. 뒤를. 군신 잠시만요. 군신 유희. 군신. 거기에 다 두 박자야. 군, 두 박자, 신, 두 박자. 군신 유희 장안 중성. 장안 중성. 그 장은 아홉 번째 박. 그치? 다시 군신 유희 장안 중성 한 번만 더 하고 뒤에 넘어갈게요. 군신 유희 장안 중성. 군신 유희 장안 중성. 군신 유희 장안 중성. 군신 유희 우웅어 시작 그러지 귀중우웅어 우웅어 젊은 아내 일곱 번째 팍 젊은 아내 그리고 아가 열 번째 팍 젊은 아내 젊은 아내 귀중우웅어 젊은 아내 귀중우웅어 젊은 아내 귀중우웅어 내가 이제 그걸 원래 귀중우웅 하고 올릴 때는 그 가느다란 가성으로 올려야 돼 나는 보기 쉬워서 가성이 안 나오니까 통성으로 할 테니까 그 식인만 들어봐요 귀중우웅어 귀중우웅어 그러게 귀중우웅어 젊은 아내 젊은 아내 젊은 아내 다시 귀중우웅어 귀중우웅어 젊은 아내 젊은 아내 젊의 응시 찰을 못 잊었어요 젊의 응асти 절행지사를 못 잊어요 절행지사를 못 잊어요 그렇지 그런 데를 잘 해주셔야 되는 거야 귀중 젊은 아내 귀중 젊은 아내 절행지사를 못 잊어요 절행지사를 못 잊어요 너무 잘한다 너무 잘한다 다음 주부터는 고고천 편 배울 수 있겠습니다 한 번 더 해볼게요 거기만 귀중 젊은 아내 귀중 젊은 아내 절행지사를 못 잊어요 절행지사를 못 잊어요 절행지사를 못 잊어요 겁나 잘해 분진다 겁나 잘해 분진다 그거를 한 번 더 거기서 거기까지 붙이자 처음부터 거기까지 붙이기 여보 나리부터 겨우는 아내 이스파광 깊은 무대부터 시작 이스파광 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 깊은 무대부터 시작 이스파광 이스파광 맛좋은 흥미 맛좋은 흥미 보던 일을 보던 일을 맛좋은 흥미 보던 일을 맛좋은 흥미 보던 일을 만리청사님 이제는 다 버리고 이제는 다 버리고 만리청산 가신다니 만리청산 가신다니 그렇지? 잘하셨어? 그렇게 하는 거야 그렇게 하면 되는 거야 이제는 다 버리고 만리청산 가신다니 이제는 다 버리고 빨리 청산 가신다니 이제 가면 언제 와요 이제 가면 언제 와요 가기는 가되 못 잊고 가는 것이 네 세 번째 박 가기는 가되 못 잊고 가는 것이 네 무엇을 그다지 못 잊어요 무엇을 그다지 못 잊어요 당상 악발들 당상 악발들 흥은 모친 당상 악발들 흥은 모친 당상 악발들 흥은 모친 초석 초석 그렇지 초석 공대를 공대를 못 잊어요 못 잊어요 그렇게 하셔야 돼 초석 공대를 못 잊어요 초석 공대를 못 잊어요 당 그렇지 군신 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 유거구기 유이 장한충성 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 붙이면 군신 유거구기 장한충성 군신 유이 장한충성 조정 조정 사직을 못 잊어요 조정 사직을 못 잊어요 조정 조정 사직을 사직을 못 잊어요 못 잊어요 그거를 조정 사직을 못 잊어요 조정 사직을 못 잊어요 규주 젊은 아내 규주 젊은 아내 규주 젊은 아내 고 고 젊은 아내 여러분도 reasonable 조정 approach Speaking 강간단마리 웬 마리요 이승하왕 깊은 물에 양주 마주 떵받준 흥미 보던 일을 이제는 다 버리고 말리 청산 가신다니 이제 가면 언제 와요 각기는 간대 못 잊고 가는 것이네 무엇을 그다지 못 잊어요 항상 악발들은 못 잊어서 공대를 못 잊어요 군신 유희 장안중성 조정사식을 못 잊어요 그 죽음 젊은 나네 철행지사를 못 잊어요 철행 시작 철행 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 철행지사를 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 못 잊어요 철행지사를 못 잊어요 그렇게 하면 돼 철행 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 다음 영상에서 만나요.